హాయ్ గైస్, దిస్ ఈజ్ ఆండ్రూ. వెల్కమ్ టు తెలుగు క్రియేటివిటీ ఛానల్. ఈరోజు మనం బైక్ బెస్ట్ మెయింటెనెన్స్ టిప్స్ గురించి తెలుసుకుందాం. లేట్ చేయకుండా లెట్స్ గెట్ ఇన్ టు ద వీడియో. చాలామంది మైలేజ్ కంప్లీట్ ఒకటి వస్తూ ఉంటుంది. ఇంకోటి బండి అనేది పికప్ కూడా కొద్దిగా ఉండాలంటే మీరు టైర్ ప్రెషర్ అనేది కంపెనీ ఇచ్చిన స్పెసిఫికేషన్ ప్రకారం ఎయిర్ అనేది పెట్టుకోవడం బెటర్. చాలామంది బైక్ రైడింగ్ అప్పుడు రైడ్ చేసేటప్పుడు మధ్యలో ఊకే అనవసరంగా బ్రేక్స్ వేస్తూ ఉంటారు. దీనివల్ల డిస్క్ ప్యాడ్స్ అనేవి లైఫ్ స్పాన్ తగ్గే ఛాన్సెస్ ఉంటాయి. సో మీరు ఎప్పుడైనా సరే అనవసరంగా యూజ్ లేకుండా బ్రేక్స్ అనేవి వేయకండి. దీనివల్ల బ్రేక్ ఎక్కువగా వేయటం వల్ల డిస్క్ ప్యాడ్ లైఫ్ స్పాన్ అనేది తగ్గుతుంది. సో మెయింటెనెన్స్ ఖర్చు కూడా పెరుగుతుంది. వీలుంటే దీన్ని తగ్గించండి. ఎప్పుడు అవుట్ సైడ్ పెట్రోల్ అనేది పోయించుకోకుండా ఉండండి. వీలైతే దీన్ని తగ్గించుకోవటం బెటర్. ఎందుకంటే బంక్స్లో కాకుండా బయట కొట్టిస్తే ఎక్కువ మంది దీన్ని కల్తీ చేయడానికి ఆస్కారం ఉంటుంది. సో బండి లైఫ్ స్పాన్ కూడా కొంచెం తగ్గే ఛాన్సెస్ ఉంటుంది. సో వీలుంటే మీరు బంక్స్లోనే కొట్టించుకోవటం బెటర్. ఎప్పుడు మన బండి సర్వీసింగ్ అనేది 500 కిలోమీటర్స్ బిఫోర్ చేయించుకోవడం మంచిది. ఎందుకంటే ఒక్కోసారి మన వర్క్ వల్ల సంథింగ్ పనుల వల్ల మనం డిలే అయ్యే ఛాన్సెస్ ఉంటుంది. ఇంకోటి కొంచెం ముందు చేయించుకుంటే ఏమవుతుందంటే ఇంజన్ అనేది కొంచెం డ్యూరబిలిటీ ఉండడానికి ఛాన్సెస్ ఉంటుంది. ఎక్కువ రోజులు మన్నిక అనేది వస్తుంది. సో 500 కిలోమీటర్స్ ఉందనంగా ముందు చేయించుకోండి ఎప్పుడైనా సర్వీసింగ్ అనేది. ఇది మెయిన్ పాయింట్ ఏమిటంటే బండి రిపేర్స్ ఎప్పుడు నెగ్లిగేట్ చేయకండి. బండి రిపేర్ వచ్చినప్పుడు ఆ రిపేర్ని అలాగే ఉంచితే దాని ద్వారా రిపేర్ అనేది ఇంకా పెద్దగా రిపేర్స్ అనేవి పెరుగుతూ లైఫ్ స్పాన్ అనేది తగ్గుతుంది. సో బండి రిపేర్ వచ్చినప్పుడు దాన్ని నెగ్లిగేట్ చేయకుండా దాన్ని వెంటనే బాగా చేయించుకోవడానికి ట్రై చేయండి. ఈ రిపేర్స్ నెగ్లిగేట్ చేయటం వల్ల మీరు ఏదైతే బండి రిపేరింగ్ కాస్ట్ ఏదైతే ఉంటుందో అది మొత్తం పెరుగుతూ ఉంటుంది. సో మీరు అది చిన్నగా ఉన్నప్పుడే రిపేర్ చేసుకుంటే మీకు రిపేరింగ్ కాస్ట్ కూడా తగ్గుతుంది. బైక్ ఎప్పుడు డైరెక్ట్ సన్లైట్ కింద అనేది ఉంచకండి. దీనివల్ల బండి కలర్ అనేది డ్యామేజ్ అవడానికి ఛాన్సెస్ ఉంటాయి. కలర్ అనేది షేడ్ అవుతుంది. సో ఎప్పుడు బండి అనేది డైరెక్ట్ సన్లైట్ కింద పెట్టకండి. మరియు డైరెక్ట్ సన్లైట్ కింద పెడితే పెట్రోల్ అనేది కూడా ఒక్కోసారి ఆవిరవడానికి ఛాన్సెస్ ఉంటాయి. సో డైరెక్ట్ సన్లైట్ కింద బండి అనేది పెట్టకండి. మనం బండి మీద వెళ్తున్నప్పుడు గుంటలు వచ్చినప్పుడు బండి స్లోగా వెళ్ళటానికి ట్రై చేయండి. చాలామంది రైడ్ చేసేటప్పుడు స్పీడ్లో ఉంటే అదే స్పీడ్లో గుంటలు అనేది దూకిస్తూ ఉంటారు. దీనివల్ల బ్యాక్ సస్పెన్షన్ అనేది వీక్ అయ్యే ఛాన్సెస్ ఉంటాయి. మరియు ఫ్రంట్ 4 కాయిల్ సీల్స్ అనేవి డ్యామేజ్ అవుతాయి. దీనివల్ల మెయింటెనెన్స్ అనేది ఎక్కువగా పెరుగుతూ ఉంటుంది. సో ఎప్పుడైనా గుంటలు వస్తే స్లోగా వెళ్ళడానికి ట్రై చేయండి. దీనివల్ల 4 కాయిల్ సీల్స్ లైఫ్ స్పాన్ అనేది పెరుగుతుంది. సో బైక్ మెయింటెనెన్స్ కూడా తగ్గుతుంది. చాలామంది రైడ్ చేసేటప్పుడు ఆఫ్ క్లచ్ పట్టుకొని తోలుతూ ఉంటారు. దీని ద్వారా క్లచ్ ప్లేట్లు అనేది తొందరగా వెళ్ళడానికి ఛాన్సెస్ ఉంటాయి. సో ఎక్కువ శాతం దీన్ని రెడ్యూస్ చేయండి. ఎందుకంటే రన్నింగ్ అప్పుడు క్లచ్ అనేది పట్టుకోకుండా ఉండేటట్టు చూసుకోండి. మీరు రైడింగ్ అప్పుడు క్లచ్ పుల్ చేస్తే ఏం కాదు, కానీ ఒకవేళ మీరు క్లచ్ పుల్ చేసి ఎక్సిలేటర్ అనేది ఇచ్చారనుకోండి పెట్రోల్ అనేది ఎక్కువగా తీసుకుంటుంది. దీని ద్వారా పెట్రోల్ అనేది ఎక్కువగా తాగడం వల్ల మైలేజ్ అనేది తక్కువ వస్తుంది. సో మీరు గింటే ఈ తప్పు చేస్తూ ఉంటే దీన్ని మాత్రం రెడ్యూస్ చేసుకోండి. దీనివల్ల క్లచ్ ప్లేట్స్ అనేది లైఫ్ స్పాన్ అనేది పెరుగుతుంది. కొందరు బైక్ ఎగ్జాస్ట్ని చేంజ్ చేస్తూ ఉంటారు. దీనివల్ల ఏమవుతుందంటే
ఇంజన్ మీద లైట్గా ప్రెషర్ పడే ఛాన్సెస్ ఉంటాయి. దీనివల్ల ఇంజన్ మీద ప్రభావం పడే ఛాన్సెస్ ఉంటుంది. సో బండి ఎగ్జాస్ట్ అనేది మార్చుకోకుండా ఉంటే బెటర్. దీనివల్ల మైలేజ్ కూడా డ్రాప్ అయ్యే ఛాన్సెస్ ఉంటుంది. సో ఒకవేళ మీరు ఎగ్జాస్ట్ మార్చుకోవాలనుకుంటే మీ బైక్కి కంపెనీ వాళ్ళు ఏమైనా రిఫర్ చేసిన ఎగ్జాస్ట్లు ఉంటే అవి పెట్టుకోవడం బెటర్. సో ఎగ్జాస్ట్లు అనేది మార్చుకోకుండా ఉండటం బెటర్. బైక్ ఎప్పుడు ఆథరైజ్డ్ సర్వీస్ సెంటర్లో బైక్ సర్వీసింగ్ అనేది చేయించుకోవాలి. దీనివల్ల బైక్ లైఫ్ స్పాన్ అనేది కొద్దిగా ఇంక్రీజ్ అయ్యే ఛాన్స్ ఉంటుంది. ఎందుకంటే అక్కడ టెక్నీషియన్స్ అందరూ ట్రైన్డ్ అయి ఉంటారు. మరియు ఆథరైజ్డ్ సర్వీసింగ్లో చేయించడం వల్ల ఏమవుతుందంటే స్పేర్ పార్ట్స్ అనేవి జెన్యూన్ ఉంటాయి. మరియు అక్కడ టెక్నీషియన్స్ అందరూ ట్రైన్డ్ ఉంటారు. సో దానివల్ల బండి లైఫ్ స్పాన్ అనేది ఇంక్రీజ్ అవుతుంది. సో బండి సర్వీసింగ్ ఎప్పుడూ ఆథరైజ్డ్ సర్వీస్ సెంటర్లోనే చేయించుకోవాలి. బండి అనేది ఫ్రీక్వెంట్లీగా కడిగించొద్దు, వాటర్ వాష్ అనేది చేయించొద్దు. వీలుంటే ఎక్కువ శాతం మంత్లీ వన్స్ అలా చేయించుకోవడం బెటర్. ఎందుకంటే దీనివల్ల ఎక్కువ వాటర్ వాష్ చేయించడం వల్ల వాటర్ అనేది లోపలికి వెళ్ళడం వల్ల దీనివల్ల ఏమవుతుందంటే వైరింగ్ కిట్ అనేది కొద్దిగా పాడయ్యే ఛాన్సెస్ ఉంటాయి. సో వాటర్ వాష్ అనేది వీలుంటే తగ్గించడం బెటర్. మీరు ఎక్కువగా బండి అనేది క్లీన్ చేస్తూ ఉన్నారనుకోండి, ఆటోమేటిక్గా నీట్గా అనిపిస్తుంది. వాటర్ వాష్ అనేది చేయించడానికి తగ్గించుకునే ఛాన్స్ ఉంటుంది. సో వాటర్ వాష్ అనేది ఫ్రీక్వెంట్లీగా చేయకండి. ఎప్పుడు మన చైన్ స్పాకెట్ని నెగ్లిగేట్ చేయొద్దు. చైన్ ఎప్పుడు ఫ్రీక్వెంట్లీ క్లీన్ చేస్తూ ఉండాలి. మరియు చైన్ లూబ్ అనేది చేసుకుంటూ ఉండాలి. దీని ద్వారా బండి చైన్ స్పాకెట్ లైఫ్ అనేది ఎక్కువ వస్తుంది. దీన్ని నెగ్లిగేట్ చేసినట్టయితే దాని లైఫ్ అనేది రెడ్యూస్ అవుతుంది. దీని ద్వారా చైన్ స్పాకెట్ అనేది తొందరగా పోతుంది. చైన్ స్పాకెట్ కొత్తగా వేయించుకోవాల్సి వస్తుంది. ఎప్పుడు బైక్లోని టైర్ ప్రెషర్ని ఎప్పుడు చెక్ చేస్తూ ఉండాలి. ఎందుకంటే టైర్ లోపల ఎయిర్ అనేది తక్కువ ఉన్నా ఎక్కువ ఉన్నా బండికి ప్రాబ్లం. తక్కువ ఉన్నట్టయితే మీ బండి కొంచెం పికప్ అనేది తక్కువ ఉన్నట్టు అనిపిస్తుంది. ఎయిర్ అనేది ఎక్కువ నింపుకుంటే దానివల్ల టైర్ అనేది ఎక్కువ బౌన్సింగ్ ఉంటుంది. దీనివల్ల బండి స్కిడ్ అయ్యే ఛాన్సెస్ ఉంటుంది. సో బండి మంచి కండిషన్లో ఉండాలంటే ఎప్పుడు కంపెనీ ఇచ్చిన స్పెసిఫికేషన్ ప్రకారం గాలి అనేది పెట్టుకోవాలి. మరీ ఎక్కువ ఉంచొద్దు, మరీ తక్కువ ఉండొద్దు.